제육볶음 시작. 앞다리살 600g 먹기 좋게 자르고 물에 담아 설탕 2스푼, 간장 2스푼 잘 섞어 20분 재워요. 양파 1개, 캐 썰고 대파 1대, 어슷 썰고 소스를 만들어요. 고춧가루 2스푼, 고추장 2스푼, 맛술 3스푼, 올리고당 2스푼, 굴소스 1스푼, 다진 마늘 1스푼 섞어주세요. 기름 살짝 두르고 고기 넣고 볶다가 어느 정도 익으면 소스 넣고 강불에 3분 정도 볶고 야채 다 넣고 야채가 익었으면 깨 뿌리고 참기름 살짝 뿌리면 제육볶음 끝.